สวัสดีครับ สวัสดีครับ พ่อแม่พี่น้องทุกผู้ทุกคนนะครับ มาพ้อกันอีกแล้วครับ มื้อนี้สำหรับลาวพัฒนา ลาวพัฒนามื้อนี้ก็ตรงกับวันที่ 16 กรกฎาคม 2569 นะครับเด้อ เมื่อวานนี่เข้าจังๆ เลยนะครับ มีไผรวย มีไผได้แน่เนาะ เมื่อวานนี่มีไผได้แน่ ขอแสดงความยินดีนะครับเด้อ แสดงความยินดีนะครับ มื้อนี้ขอให้มาอีก มาอีกนะครับ มื้อนี้เด้อ ขอให้มาบนมาล่างเลยมื้อนี้นะครับ ประมาณนี้นะครับ เข้าจั่งซี่ ห้าเทื่อนี่เข้าจักสี่เทื่อก็พอ หรือห้าเทื่อแฮ่งดีเนาะ อย่าเข้าหกเทื่อก็แล้วกัน เข้าหกเทื่อก็หมายถึงว่าถูกทั้งบนทั้งล่าง ประมาณนี้นะครับ ขอขอบพระคุณสมาชิกทุกท่านหลายๆ ครับ ที่แวะเข้ามาชมนะครับ ทุกคลิปทุกคลิปเลย ฝากกดติดตามด้วยนะครับ กดติดตาม กดถูกใจ กดไลค์ กดแชร์นะครับ เอามาเบิ่งแนวสนใจอีกอย่างหนึ่งกันเด้อครับเด้อ อันนี้อีหยังเนี่ย อีหยัง เดี๋ยวจะให้เบิ่งรายละเอียดเด้อครับเด้อ เครื่องดูดความชื้น เครื่องฟอกอากาศเด้อครับเด้อ นี่เด้อ ดูดความชื้นฟอกอากาศเด้อครับเด้อ สรรพคุณก็ตามนี้เลยเลยครับ ครับ ใช้ในระบบ Wi-Fi ด้วยนะ อันนี้นะครับ ครับ ครับ สวยงาม น่ารัก กะทัดรัด วางไสก็ได้ เหมาะสมเบิดๆ นะครับ บ่กินพื้นที่ บ่เปลืองพื้นที่นะครับ ประมาณนี้นะครับ วางไว้ข้างหัวเตียง ปลายเตียง หยังก็ได้เบิด อย่างนี้นะครับ เครื่องดูดความชื้น เครื่องฟอกอากาศนะครับ โดยเฉพาะ PM 2.5 นะครับ ปิดอัตโนมัติ ใช้ระบบ Wi-Fi นะครับ ประมาณนี้เด้อครับ สนใจก็สั่งซื้อได้ครับ สนใจสั่งซื้อได้ ตามนี้แหละ สนใจสั่งซื้อได้นะครับ ครับ อ่ะ เฮามาเบิ่งเลขเฮาบัดนี้ เฮามาเบิ่งเลขเฮา มาเบิ่งเลขเฮาจักแป๊บหนึ่ง แป๊บหนึ่ง แป๊บหนึ่ง เบิ่งเลขเฮา เลขเฮาคือเลขหยังน้อเนาะ เลขอีหยังน้อมื้อนี้เนาะ ครับ อ่ะ เตรียมตัวจดเด้อครับเด้อ บัดนี้ เตรียมตัวจด เตรียมตัวจด 2 กับ 3 ลาวพัฒนา ออก 2 ทุ่ม 26 นาที เริ่มออกตั้งแต่ 2 ทุ่มนี่ล่ะไปอ่ะ 2772 2882 2992 2002 2332 นำน่ะเด้อ แล้วก็ 2233 เลขเบิ้ลนะ เลขเบิ้ล ลาวมันมักออกเลขเบิ้ลเด้ หรือบ่ซั้นก็เลขหยังก็เขาเอิ้น เลขที่สลับกันนะ เขาเอิ้นเลขหยังวะ เลขตอง เลขหาม เลขเบิ้ลนะ ที่เขาเอิ้นเลขพี่น้อง ประมาณนี้นะครับ มันมักออกแปลกๆ ตามนี้นะครับ จดเอาไป ชุดวินก็ 7890 123 นะครับเด้อ ครับ ตามนี้เลยครับ ขอขอบพระคุณหลายๆ ขอให้ได้เฮได้กินกันเด้อ มื้อแลงมาบนมาล่างเลยเด้อ โชคดี โชคดีครับ สวัสดีครับ